আর তোমার মুহে তো লাজ নাই নছি মুহে তো করম নি অন্য আমাকে দউছে গেল তো তারে হেলে ননি লোক আর তোমার মুহে তো লাজ নাই নগো বাবু আর ফেরি জন গো পিলা মানি জন আর মানে মাই বলবো মতে শুনা मैं क्या मान्य कना काकी कुका बोलू छे ना तुमको একটা খুঁট বলি আজ যদি তোমার তাল গো नहीं माई का माई बोलू छे मैं बहु भी नहीं बोलबार के काकी नहीं बोलबा नहीं कि नहीं सखा যে আমি তো নাই পারে বলছু তুমি ফিরে যাব তমকু তো আমি ফিরে যাব বলি তো কেনতা কর যুগি তো বার দ্বারে আসতে করে চুপ করে যাইছো আর তোমার মুহে তো লাজ নাই নগো বাবু আর ফিরে যাও নগো পিলা মানি যাও না হেলে বাবু গো কইবা তো ইহা দিন আর তোমার মুহে তো লাজ নাই না আর তোমার মুখে তো লাজ নাই নগো বাবু ফিরে জন গো পিনা মানি জন হেলে ননি লোক হেলে ননি কেনতা কথা পিলাকে পত্র মে জানি কই হাদি কই দছে আর সীতা স্বয়ম্বরর কথাকে বুঝে করি কহেব মতে গো বুঝে করি কহেব মতে ফুলরে গন্থি ছিলে কেনতা করি পিঁধেছিলে গো কেনতা করি ধরিছিলে স্বয়ম্বরের কথাতে বুঝে করি কহব মতে গো বুঝে করি কহব মতে ফুলরে গন্থি ছিলে কেনতা করি পিঁধেছিলে গো কেনতা করি ধরিছিলে সীতা স্বয়ম্বরের কথা শুনো সীতা স্বয়ম্বরের কথা শুনো গো বাবু ফিরে যাও গো পিলা মানি জন बाबू को जितेबेले सीता विवाह हेतिला सीता देवी जितेबेले तुमको बरणमाला पिंधेथिले काई फूलर से बरणमाला के गंथा हेतिला तो फूलरे गंथा हेतिला से बरणमाला से कथा कहबो आर केनता करि से बरणमाला को धरि कर तुमको तामन चढ़ेति এটা হচ্ছে মন্দার ফুল का फूल মন্দার ফুল मंदार फूल আর সুতলি কেন জানছু কেনটা এটা সুতলি সুতলি পত্তা কিপা এ রসি রে এতি হুরি দিনু মা তোর মুড় খাইমি মুই হুরি দিনি আর সখাত নে चिकन पूरा रे प्रमाण আছে এটা হ্যাঁ এটা ছবিরা মন্ত্রী বন্ধ বুধ আমরি পুরা রেখে কি লজ্জা হওয়ার কথা যে কহ যে ছবিলো মধু নেছে মধু মধু বন্ধ বুধ ছবিরা মধু বন্ধ বুধ অফর অফ আই সব से बोला ना मिलवा नहीं তোমার পুরাণ মানে বঢ়িয়া আছে যে কহ যে আর গোটে কথা কই কো ই বরণমালাটা কেন্দা করে দেইଥିଲେ তো তুমি নাই জানবাতে সেটা তো কহবো গুটে কথা করো তুমি সীতা হেবা বলে মুই রাম হেকি তোমাকে বুঝাবো নাই কি কহ তার পছে যা কথাবার্তা হ্যাঁ করবো বলে কহ ওলা কহ তার গো খেতা হইনি পারি ছুটা খলার মে ধান নি না এ টুকে তুই পার্বতী হেবু করে আমি শিব খা অভিশাপ নেই দেবো মা তুই জানিস কি আমি বড় হারি হাতা
বড় বড় পুঞ্জিয়াটা বলো আগো রানী রে যে যে সখা কই দেবা নাকি নি আরে শোনো শোনো আরে স্বয়ং বড় কথা গো আরে শোনো শোনো আরে ত্রেতা যুগ কথা গো রসলতা গমাই ভানু সুতা আর শোনো শোনো ত্রেতা যুগর কথা আর শোনো শোনো ত্রেতা যুগর কথা গো রসলতা গো ভানু সুতা গো রসলতা আর সে কথা কেতে জলে শুকি যায় আর সে কথা কেতে জলে ঘুরি যায় মথা গো রসলতা গো মাই ভানু সুতা দিন যে গানা হেলা আগ বিশ্বামিত্র আশ্রমরে আগে বেনি ভাই তিনু খেলে গো বেনি ভাই তিনু হেলে আরে বিশ্বামিত্র সঙ্গে গনু লোক পিতাগু আরে বিশ্বামিত্র সঙ্গে গনু এমে বেনি পিতাগু রসলতা গো মাই ভানু সুতা সখা বিশ্বামিত্রঙ্কর আশ্রমরে রামায়ণ লক্ষণ পড়ুথুলি সেই সময়ের কাଣା হয়েছে বিশ্বামিত্রঙ্কু নিমন্ত্রণ হয়েছিল যে সীতা স্বয়ম্বর হচ্ছে বলি হেলে রাম লক্ষণଙ୍କୁ নিমন্ত্রণ নেই হেলে বিশ্বামিত্র ঋষিঙ্কর তার মানে অতি প্রিয় অতি স্নেহ অতি আদর শিষ্য হলে রামচন্দ্র এবং লক্ষণ অতি প্রিয় হলে রামচন্দ্র আচ্ছা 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 তো রামচন্দ্র জেনে গেলে লক্ষণ বাধ্য যাবে ভাইকে ছাড়ি গিয়া বাগা তেণুকি বিশ্বামিত্র কানা কলে বেনি ভাইকে ধরিকি সীতা স্বয়ম্বর সেনে সীতা স্বয়ম্বর দেখি যাইছন সখা আগামী তিল্লা রাজা মিলিলু আমি সভা মধ্যরে বসিলু সভা মধ্যরে বসিলু মিথিলা রাজা মিলিলু আমি সভা মধ্যরে বসিলু গো আমি সভা মধ্যরে বসিলু আরে তুন্তে যাহলা শুনো রসলতা তুন্তে যাহলা শুনো রসলতা গো ভানু সুতা গো ভানু সুতা সখা যেতেলকে বিশ্বামিত্র সঙ্গে আমি তিনি দুই ভাই যেতেলকে যাইছু যেতেলকে পলাই যাইছু সেই সমাজ ধরে আমକୁ আশ্রয় দেলে বাপ বসন্দা দেলে সেই সমাজ ধরে আমি বসনো দেখিদিনি অনেক করায়া আছন রামচন্দ্র দেখাইলে সহস্র রায়া আছন মিথিলা রাজ্যরে সখা সহস্র রায়া দেলকে আছন গুটে গুটি করে সমরে আসলে কি ভাঙি নি পারলি ধনুকে হেলে বিশ্বামিত্রଙ୍କର আজ্ঞারে কোলে রামচন্দ্র যেদেরকে রামচন্দ্র যাচ্ছন এই সময় কাଣା হেলে কাଣା হয়েছে সীতা বি রামচন্দ্র সীতা বি তাঙ্কর মন আছে সেমানে জগৎ মাতা এ তো জগৎ পিতা মানে দুই দুইঙ্কর আর জন্ম হয়েছন তো সীতা দেখুছ রামকে আর রাম দেখুছ সীতাকে দুই লোক নেত্র যেদেরকে মিলি যাইছে সেই সময়ের সীতা কাଣା কলে ধনুকে টিকে ঠারি দেলে এক ঠারি দেলে তার মানে আমায় এক ঠারি দেছ বলি করি হেন্তা একদিকে সীতা ঠারি দেলে ধনুকে তেনে রামচন্দ্র ধনু ভাগে পারিছ রামচন্দ্র ने धनु ने भांगी बाड़ी थी आगो पावर नुएसी सुनो तो गुटे नारद सखा नारद जहा कहिछन गुटे कर हिसाबे चलसी आगो नारी हाथ हेले
मनुष्य आके भी बढ़सी नारी है साकिरा भी है का बोला साकिरा भी है का है तो अड़पटिया पलास हो सोखा हाँ नारी बिना चलबो के नहले बाबा स्त्री नारी जाति और वेद पुराण न पढ़ंते आटे पढ़िबो वेद पुति से नीचे होइतो के बात होई किया ए कोदाई हो हाँ काल पाले कुबारो के कुरबारो के कुबारो मां को तो पूरा कणा कणा का बोली पड़सो बोलो हरम पर घरोनी का ए एंता पुराण पढ़ू छो हैं जे सखा तेनु करा हले सेही रामचंद्र जेतल के ठारी सीता जेतल के रामचंद्र के ठारी देले आगो तेनु धनु मु भागिली कि माई को सीता को विवाह हेली गो सीता को विवाह हेली आर गुटे कथा माई घरे पजरे थिले जैसे सीता जन बरनमाला देइथिली तेरा का फुलरा का रसी आर से बरनमाला केनता कर देइथिली केनता को देथिले आगो राशि फूल को आनिले आर कुसा सुतार गथिले गो कुसा सुतार गथिले अगर राशि फूल को आनिले আর কুসা সুতার গতিলে গো কুসা সুতার গতিলে আর বরণমালা ধরি তো আসନ୍ତି যে সীতা গো আর বরণমালা ধরি গো আসନ୍ତି যে সীতা রে রসলতা গো মাই ভানু সুতা खा सही बरनमाला के धरिकी सीता आसले हेले इहे तुम सीता हो मुई राम हेमे यार तुम लक्षण हो क्या बात तो सीता केनता की रामचंद्र के बरनमाला देथिले सखा तो जदी काना है काना भाबले सीता बरनमाला केनता के धइतो बरनमाला केनता के धइतो ए ननी भुली जेरा तो एंता को धरबार मानस रे पर करा एनता के धइतो माने सीता काना भाबले যৌবনটা আমার নাই দিছু নাই দিছু তামনে এড়ে বড় সভারে যৌবনটা আমার দেখাই করি কি বান্নে না বলি করি তেমন বরণমালাকে এন্তাকে ধইতো এন্তা को ধর এন্তাকে ধইতো তো রামচন্দ্র বিচার করে মুই বরণমালা পিনে হইছিমি কেতে তে রজা আইতিলে কে ধনু ভাগি নি পালে মুই ধনু ভাঙিছে আর মুই পরে মুড়ুলু হামি আর কিনি মোর কা ইজ্জত रहबा বলি রামচন্দ্র বি ছেড়া বুড়া অছন ছাটে ছাট ত্রিবিণী ছাট तो रामचंद्र सीधा ठिया उठले आरो सीता भी धरिक बरनमाला के ठिया उठिच जे सखा के कहा के बरनमाला पीधे नहीं आसी हवे कि सीता ही बरनमाला जदी एंता ऊपर के देखि कि देमी बोले बरनमाला सीता बाबा भाबले एरे एते ते रोजा स अचन मोर जौबनटा देखि गले मन नारींकर इज्जत पले जिवो कारण नारींकर कि सम्मान नहीं रहे तेणु केन्दा कले हाँ से भी बोलছে मोर যৌবনটা नहीं देखे और से भी बोलছে मोर टेक कहले मैं कहले मोर लज्जा हमी हेंता नु हेसे सेनु केन्दा हला आगो लखन मन भाबिले राम पाद तले आई पड़िले गो राम पाद तले रे पड़िले लखन देखु तन भाबर जे रामचंद्र ठेड़ा बुढ़ा अछन सीता भी ठेड़ा बुढ़ा अछन केनता कर बरनमाला दे पारबे मोर भाउजो मोर गोदार भी यारे इज्जत नहीं जीवा कि मोर भाउजो जौबन भी नहीं से बोलबे लखन जानी पारले तमे लखन तो सखा ए समय लखन कना गले राम पातले आसी पड़ी गले लखन के सीता आसले यार कोले कोले तो सखा रामचंद्र इज्जत भी निजे निजर भाई के उठाउछन और सीता रे इज्जत भी निजे जौबनटा नहीं देसी
ତମେ यार ବିହା ହେଇଛ 3 ହାତ କାଢେ ଯେନ ଅଛନ୍ हां ଯାହା ଖେତ କେ ବୋଲ ସଖା যে কাহে যাচ্ছ আগ লক্ষণ মনে ভাবিলে রাম পাদ তলে পড়িলে গো রাম পাদ তলরে পড়িলে আগো সে কালে গোপরণ মালা দাইছিলে সীতা গো আর সে কালে গোপরণ মালা দাইছিলে সীতা গো রসলতা গো ভানু সুতানে রসলতা মাই গো বাবু গো আগো দেখো পদ্ম কল্পরাম জন মাই গো অছি সেঠারে প্রমাণ গো সতে অছি সেঠারে প্রমাণ মাই গো আগো দেখো পদ্ম কল্প রামায়ণ মাই গো অছি সেঠারে প্রমাণ গো অছি সেঠারে প্রমাণ আর গোটি গোটি পদ সত জুড়িলে তো আর গোটি গোটি পুষ্পহারা জুড়ি দিলে সীতা দে রসলতা গো মাই মানুষতা মাই গো আর গুলগুলা সুসলা নেই কোন নতম গুনি লাগো আর গুলগুলা খাগো নিজর মজা কে আর কি গুলগুলা করছো যে মন বিশ্বাস বিশ্বাস করবা ননি লো কেতে গুলগুলা হয়ে গেল পিলাকে ঢুকে দেওয়া নেই সত্যলে বনি আর সমস্ত উত্তর শুনিল রাধিকা আর মূল হইল আর কবাট ভাগিন পশিলে শ্রীকৃষ্ণ আহে রাধিকা খুলে বসিরে आशीर्वाद और रहमा तोर घर में छुआ बुदा के जीनी हो बाले नहीं रही जा भज भागी राधे राधे श्याम भज भागी सीता सीताराम भज भाई राधे राधे श्याम भज भाई सीता सीताराम भज भाई भो राधे राधे श्याम भज भाई भो सीता सीताराम भज भाई हो राधे राधे श्याम भज भाई हो सीता सीताराम राधा कृष्ण गाऊ तुले राधा कृष्ण ना गाउतिले राधा कृष्ण गाऊ तुले राधा कृष्ण ना गाउतिले नहीं छुई पारे जा भज भागी राधे राधे श्याम भज भागी सीता सीताराम भज भाई राधे राधे श्याम भज भाई सीता सीताराम हरि बोल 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 बोले पुण्यवासी की जय बोले राधा कृष्ण की जय बोले माँ सुरेश्वरी की जय बोले माँ महेश्वरी की जय बोले ग्रामर देवा देवी की जय बोले माँ कौधने बुढ़ी की जय एक ग्रामर मंगल हनन देवा हरि बोल एक कमिटी मनस्कामना पूर्ण हनन देवा हरि बोल जो कमिटी हमको निमंत्रण रखी सेना कौधने बुढ़ी आवरी उन्नति करंतु सही कमिटी को आनंद देवान हरि बोल तमय मोर उद्धव मामांकर मनस्कामना पूर्ण हनन देवान हरि बोल अभे कबान हरि बोल जेते भी हम श्रोता बंधु एवं दर्शक बंधु माँ माउसी ददा कका बाबा जेते भी दूर दरांतर आसिचंती तांको सेही माँ कदर मुनि सुखमय रखे दान तोरण देवा हरि बोल एही पर राधा कृष्णंकर चरण बिंदरे सदा सर्वदा मन थानन देवा हरि बोल तांको चलापद्र वस्तु वृष्टि करंतु भरत मामा देवार बोले पुण्यवासी की जय बोले राधा कृष्ण की बोले माँ दक्षिण काली की बोले माँ कौधने बुढ़ी की बोले माँ दक्षिण काली की